าอยู่เพื่อหยัง ทำเพื่อหยัง อยู่เพื่ออะไร ทำเพื่ออะไร จั่งว่า อย่าอยู่อย่างอยาก ถ้าเฮาอยู่แบบเพื่อสิ่งใดสิ่งหนึ่ง หรือบุคคลผู้ใดผู้หนึ่ง ทำเพื่อสิ่งใดสิ่งหนึ่ง หรือบุคคลผู้ใดผู้หนึ่ง นั่นแหละเอิ้นว่าอยู่อย่างอยาก อยู่อย่างทุกข์ อยู่อย่างยาก อยู่อย่างลำบาก บ่แม่นเพียงแค่อยู่เฉพาะชาตินี้ แม้ตายไปก็อยู่อย่างยาก อยู่อย่างอยาก อยู่อย่างลำบาก อยู่เพื่อ ทำเพื่อ ถ้ามีคำว่าเพื่อ โดยบุคคลสัตว์สิ่งของ ความเป็นทุกข์จากการเวียนว่ายตายเกิด มีตลอดกาลนิรันดร์ จั่งว่าให้ทุกคนนั่น ฝึกหัดธรรม ฟังธรรม แล้วก็ปฏิบัติธรรมไว้แหน่ บ่แม่นแต่ละมื้อแต่ละเว็นคิดหาแต่แนวได้ อยากได้ อยากดี อยากเป็นอยู่หั่น ได้นั่นได้นี่ เอานั่นเอานี่ เป็นนั่นเป็นนี่ นี่แหละเอิ้นว่าอยู่เพื่อ ทำเพื่อ ถ้าคนมีธรรม คำว่ามีธรรมคือมีความจริงภายในจิตใจ เข้าใจโลก เข้าใจความเป็นไปของสรรพสัตว์ สรรพสิ่ง สรรพสัตว์ทั้งเบิด บ่ว่าคน บ่ว่าสัตว์อันอื่น สรรพสิ่งทั้งปวง ต้นไม้ ภูเขา ดิน ฟ้า อากาศ น้ำ เรือกสวน ไร่นา บ้าน คือสรรพสิ่ง บ่มีสิ่งใดจีรังยั่งยืนเด้ มีแต่ความเกิดขึ้นเป็นธรรมดา มีความเคลื่อนไหว แตกทำลายไปเป็นธรรมดา คนก็ตายเป็นธรรมดา ธรรมะคือความจริงอันนี้ ความจริงสิ่งทั้งหลายทั้งปวงนั่นน่ะ มีความเกิดขึ้นเป็นธรรมดา มีความตั้งอยู่ แล้วก็ค่อยๆเสื่อม ค่อยๆสลาย ค่อยๆตาย ค่อยๆแตกดับเป็นธรรมดา ถ้าผู้ใดยึดในสิ่งใดสิ่งหนึ่ง เพิ่นก็เป็นทุกข์ในสิ่งนั้น จั่งว่าถามตัวเอง อยู่เพื่ออะไร ทำเพื่ออะไร อยู่เพื่อใคร ทำเพื่อใคร ถ้าอยู่เพื่อ ทำเพื่อ ล้วนแล้วแต่เป็นเหตุเป็นปัจจัยเวียนว่ายตายเกิดอยู่ในวัฏสงสารล้วนๆ แต่เป็นหยังก็ซ่างทุกข์คือเก่า จึงอยากให้ทุกคนเห็นคุณค่าของคำว่าธรรม เห็นคุณค่าของจิตใจตัวเอง ความจริงมันก็เรียกร้อง ตามธรรมดาสัตว์โลกก็ปรารถนาความสุขอันเกิดจากรูป อันน่ารักน่าใคร่ที่พอใจของตน รส อันเป็นที่ความใคร่อยากตามใจปรารถนาของตน กลิ่น เสียง สัมผัส ผัสสะทางกายที่เป็นที่น่าพึงพอใจ นี่คือสัตว์ทั้งหลาย มีเอิ้นว่าสัตว์ สัตว์นี่คือผู้ที่ยังข้องอยู่ในอารมณ์ความรู้สึกที่พอใจ ถ้าเฮา ทีนี้ ถ้าคนมีธรรมะ คนนำเอาคำสอนพระพุทธเจ้า คนรู้ความจริงทุกสิ่งเป็นอนิจจังอนัตตานี่ ฝึกหัด อย่าเอาตั้งแต่เอากิเลส อย่าเอาแต่อารมณ์เจ้าของเป็นใหญ่เป็นเครื่องยึดหลาย อารมณ์คือความพอใจในรูปรสกลิ่นเสียง ความได้ความดีความมีความเป็นนั่นเอง นี่คือเครื่องอยู่ของหมู่สัตว์ทั้งหลาย ความอยากได้ ความอยากเป็น อยู่เพื่อ ทำเพื่อ นี่คือสัตว์ทั้งหลายเวียนว่ายตายเกิด ทีนี้ให้เฮารู้จัก เมื่อฟังธรรมนี้แล้ว หาเครื่องอยู่ของใจใหม่แหน่ ให้มันแย่งชิงกันมั่ง กิเลสแย่งไปล้านเปอร์เซ็นต์ ธรรมะแย่งมาจัก 1 เปอร์เซ็นต์ มันจั่งสิค่อยๆสะสมไป ธรรมะคือความจริงของทุกชีวิต หมายถึงการปลงจิต ปลงจิต ปลงใจ เชื่อ หรือเห็นตามความเป็นจริง ปลงจิตปลงใจเห็นตามความเป็นจริง ว่าสิ่งทั้งหลายเนี่ยแค่เกิดกับดับ แล้วก็หาความสงบให้ใจแหน่ คำว่าความสงบให้ใจ ให้ความคิด ให้จิตก็ว่า ก็คือการอยู่กับตัวเอง โดยลมหายใจ โดยปีติ กายเวทนาจิต จิตเวทนากาย จะหนีออกจากกาย อย่าเอาความคิดไปหาแต่สิ่งที่แนวตัวเองอยากได้และอยากเป็นหลาย มันมีแต่ร้อนๆและกังวล จิตบ่ได้พัก ถ้าเฮาเอาความคิดของเฮาเองมาอยู่กับลมหายใจในตนเอง ในกายตนเอง แล้วมันก็เกิดอาการปีติ นั่นแหละคือที่พักใจ ที่พักจิตอันประเสริฐ คือมันสิได้ถึงความสงบ มันสิได้รู้ลึกซึ้งถึงคำว่าบุญ บุญคือความสงบเย็น เย็นนี่แปลว่าไม่เร่าร้อนกังวลในความอยากได้อยากเป็นเด้ สงบลงแล้ว สงบอย่างจากหยัง ปราศจากการคิดนึกในความอยากได้และอยากเป็น จึงเรียกว่าบุญคือความสงบเย็น นี่มันบ่ได้ไปพึ่งพาอาศัยวัตถุสิ่งของ มันบ่ได้ไปเกี่ยวเนื่องด้วยบุคคลสัตว์สิ่งของ มันบ่มีอารมณ์อันอื่นเข้ามาปน มันเป็นอุเบกขา จิตมันก็สิเริ่มเกิดความเคยชิน พวกเฮาชิน ตื่นนอนปั๊บ คิดหางานหาเงินล่ะ คิดหาคนฮักคนซัง วางแผนต่างๆ เกี่ยวกับงานกับเงิน วางแผนต่างๆ กับการสิเดินทางไปพุ้นไปพี้ เพื่อ ทำเพื่อ อยู่เพื่อ แล้วก็ทำเพื่อบุคคลนั้นบุคคลนี้ เพื่อให้สำเร็จนั่นนี่ เนี่ย นี่หาเครื่องพักจิตพักใจเจ้าของแน่ ที่พักจิตพักใจบ่ได้อยู่นำผู้อื่น ได้อยู่ในตัวเองนั่นแหละ ลมหายใจแห่งตนเองนี่ เป็นผู้มีสติระลึกคิดถึงลมเข้าและลมออก เย็นๆ ม่วนๆ อยู่ในโพรงจมูกเจ้าของเอง เมื่อประคองไว้บ่คิดถึงสิ่งอื่นอีก คิดถึงเฉพาะลม อาการปีติก็เกิด ปีติเกิด ปัสสัทธิเกิด ปัสสัทธิเกิดก็สมาธิเกิด สมาธิเกิด จิตมันตั้งมั่น มันมีเครื่องอยู่เครื่องอาศัย มันเป็นวิหารธรรม มันเป็นเรือนแห่งใจ เรือนแห่งความรู้สึกในตน โดยบ่ได้แอบอิงอาศัยสิ่งอื่น สมาธิจิตตั้งมั่นดีแล้ว มันก็เป็นอุเบกขา มันก็สินำพาเข้าสู่สังขารุเปกขา หมายถึงเห็นความคิดทั้งหลาย ปรุงแต่งเรื่องนั้น ปรุงแต่งเรื่องนี้ อยากได้นั่น อยากเป็นนี่ อยากให้ผู้นั้นเป็น อยากให้ผู้นั้นได้ อยากให้ตัวเองเป็น อยากให้ตัวเองได้ เนี่ย มันมีแต่ออกนอกกับออกนอก บาดนี้ถ้าเฮาฝึกอยู่กับตัวเองได้มากแล้ว มันสิสั่งสมเอาเองดอก แล้วเฮาสิค่อยๆ บ่ค่อยไหลไปตามความคิด ในความอยากได้และอยากเป็น บ่ไหลไป บ่คิดไป บ่คล้อยตาม เพราะเห็นอนิจจังทุกขังอนัตตา เคลือบแฝงไปนำกับความคิด เคลือบแฝงไปเรื่อยๆ คนเฮามันทุกข์ที่สุดก็เพราะความคิดนั่นแหละ บ่ได้แม่นแนวอื่น คิดอยากได้ คิดอยากเป็น อยากให้ผู้อื่นได้ อยากให้ผู้อื่นเป็น ก็เหมือนกับตัวเองได้ตัวเองเป็นนั่นแหละ เป็นจั่งซั้น ก็เลยเอิ้นมารวมลงตรงที่ว่า เห็นแก่ตัว เห็นแก่ตัว เห็นแก่ได้ เห็นแก่เป็น เห็นแก่ตัวก็คือเห็นแก่หมู่สมัครพรรคพวก ญาติพ่อแม่พี่น้องตัวเองหมู่นี่แหละ เอิ้นว่าเห็นแก่ตัวทั้งหมด ถ้าเฮาละวางความเห็นแก่ตัวบ่ได้ เฮาก็จั่งเวียนว่ายตายเกิดกับสิ่งที่อยู่เพื่อ ทำเพื่อ เฮาจึงมาสร้างสมาธิ เฮ็ดให้จิตตั้งมั่น เฮาจั่งสิเห็นความคิดเฮาไหลไปในความเห็นแก่ตัวของเฮาเอง ตราบใดถ้าบ่หมดตัว หมดความเห็นแก่ตัว หมดความเห็นพร้อม หมดความเห็นใดๆ ทั้งสิ้น หมดความเห็นในการไปยืนยันตัดสินทั้งสิ้น เกิดคือเก่า เกิดอยู่ตามนั้น ตามที่เจ้าของเห็นว่าถูก ว่าผิด ว่าได้ ว่ามี ว่าเป็นนั่นเอง ต้องหมดตัว หมดความเห็นพร้อม หมดความเห็นแก่ตัวพร้อม แล้วจั่งว่าให้พากันสร้างเนี่ย สร้างกำลังให้ใจเจ้าของเองแน่ บารมีแปลว่ากำลังใจในการประหัตประหาร บารมี กำลังทางกาย ก็คือการให้ทานสละออก ลองสละออกเบิ่งดู บารมีทางวาจาคือทำจริงพูดจริง บารมีทางใจเพิ่นเอารวมมาว่าทางใจ บารมีแปลว่าเครื่องประหัตประหารความเห็นแก่ตัว ความเห็นแก่ตัว ก็ฝึกหัดปฏิบัติไปเถอะ แม่นสิว่าเอาถึงที่สุดคือเพิ่นบ่ทันได้นะ ยังมีอยู่เพื่อลูก ทำเพื่อหลาน ทำเพื่อรวย ทำเพื่อหนี้ ยังมีอยู่ แต่ก็สมมุติให้ทุกคนนั่น หาวิธีที่สิเฮ็ดให้ตัวเองสงบลงได้แน่ ถึงบุญแน่ มันต้องมีน่ะ ทุกคนฝึกไปแล้วอยู่ในนี่ ก็ค่อยๆ เอาไปฝึกเอาเองต่อไปก็ พวกเจ้าสิเห็นคุณค่าตอนพวกเจ้าเจ็บป่วย หรืออุบัติเหตุเฉียบพลัน สิเห็นคุณค่าตอนนั้น ถ้าบ่ฝึกเอาไว้ เมื่อบ่มีบุญป้องกัน เมื่อบ่มีบุญเป็นเครื่องรองรับ มันก็ตายเร็วตันละคน คนเป็นมันเบิดบุญเด้นั่นน่ะ มันจึงตายเร็ว ต้องสร้างบุญ สร้างบารมี สร้างกำลังตรงนี้ เป็นเครื่องต้านทาน บางคนมันตายโดยเหตุอันบ่สมควร ตายก่อนวัยมั่ง ตายทั้งๆ ที่บ่เป็นตาตายมั่ง เพราะว่ามันเบิดบุญ บุญบ่เป็นเกราะป้องกันตัวเอง บุญนั้นเกิดจากการภาวนา มีอานิสงส์มาก แต่จึงว่าพยายามเน้นย้ำ สอนให้ทุกๆคนเฮ็ดเป็น เฮ็ดเอาเอง เฮ็ดเป็นเอาเอง ให้ทุกคนนั่นน่ะ เอาสติตัวเอง ป้องกันตัวเอง บ่มีผู้ใดป้องกันไผได้ เบิดจักรวาลนี่ อนันตจักรวาลนี่ บ่มีผู้ใดไปป้องกันไผได้เด้อ ตัวเองนั่นแหละป้องกันตัวเอง ตัวเองก็มาเกิดเอง อยากเอง ทำเอง ผิดเอง เจ็บเอง ปวดเอง สุขเอง ทุกข์เอง ฉะนั้นตัวเองก็ต้องทำตัวเองให้พ้นออกได้ บ่มีผู้ใดมาดลบันดาลผู้ใดสุขได้ทุกข์เลยเด้ ตัวเองนั่นเด้เป็นผู้สุขเองทุกข์เอง ยึดเอง ทั้งสุขและทุกข์นั่นเดียวกันเลย ยึดเอง นั่นแหละ ถึงว่าคนเฮาสิเห็นคุณค่าของธรรมะ ของสิ่งที่ตัวเอง บ่ว่าสิให้ทาน สวดมนต์ รักษาศีล ฟังธรรม หรือแม้กระทั่งการทำอานาปานสติ การทรงฌาน การเจริญฌาน คุณค่าตอนที่ตัวเองบ่เจ็บบ่ปวดนั่นเอง เวลาเกิดอุบัติเหตุ แม้กระทั่งตาย คนเฮาก่อนตายน่ะมันสิเจ็บสิปวด แต่ถ้าคนฝึกไปแล้วจนชำนาญแล้ว บ่มีปัญหา ไปเลย จั่งว่าให้ทุกคนนั่นน่ะ หาเครื่องป้องกันตัวเองแน่ เครื่องป้องกันตัวเองบ่มีหยังอื่นเด้ สติตัวเองนี่เด้ ความคิดถึงตัวเองนี่เด้ ความคิดถึงลมหายใจตัวเองนี่เด้ เป็นเครื่องป้องกันอันสูงสุดแล้ว มันป้องกันฮอดการเกิดมันก็ยังได้ นั่นแหละ ค่อยๆฝึกเอาแน่ พวกยังมีหนี้มีสิน หรือพวกยังมีลูกมีผัวมีเมีย มีภาระหลายอย่าง ฝึกไว้เถอะ มันสิซ่อยเฮาให้ปลดหนี้ปลดสินไปเอง มันสิซ่อยเฮาบ่ให้เป็นโรคที่บ่เป็นก็บ่เป็นเลย บางคน 30-40 ปีจั่งป่วยเป็นโรคนั้นโรคนี้ ถ้าฝึกไปแล้วบ่เป็น นั่นแหละ มันจั่งว่ามันสิมีเครื่องป้องกันเฮาเอง เอิ้นว่าบุญญาฤทธิ์ก็ว่า บุญเป็นเครื่องชดเชยอกุศลบาปกรรมอันเก่าๆก็ได้ อธิบายสับพร้อมโดยทีเดียวบ่เบิดดอก ก็ให้ทุกคนว่าในที่สุดแล้วนะ สัตว์โลกเป็นไปตามกรรม เฮ็ดหยังไว้ก็ซ่าง คำว่ากรรมอันใหญ่สูงสุดคือจิตเจตนา ความคิดนี่เอง เฮ็ดจั่งใดเฮาสิละกรรมอันใหญ่ได้ ต้องพยายามอยู่กับลมหายใจ ต้องพยายามอยู่กับอาการปีติ หรือทรงฌานเจริญฌาน นี่แหละ มันสิละทางใจให้ออก ว่าต้นเหตุผลกรรมมันแท้ๆ มันมาจากจิตเฮา มาจากความคิดของเฮา ฉะนั้นจงหาที่อยู่ให้ความคิดให้ได้ ทำความรู้สึกตัวทั่วพร้อมในตัวเอง มันสิเกิดกลายเป็นบุญญาฤทธิ์ ปกป้องคุ้มครองตัวเองดอก คุ้มครองจากอันตรายภายนอก และอันตรายภายใน คือความคิดของเจ้าของเอง ภายในอันเกิดจากความคิดเจ้าของเอง มารใดสิมีฤทธิ์เท่ากับความคิดของตนเอง บ่มีเด้อ มารนอก ส่ำพญามงพญามารบ่ได้มีปัญหาเด้ แต่มารในคือใจของเจ้าของเอง ซึ่งสามารถคิดได้โดยอิสระ บ่มีผู้ใดควบคุมความคิดไผได้เด้ ถ้าควบคุมร่างกายควบคุมได้ ผูกไว้มัดไว้ขังคุกไว้ได้ แต่ควบคุมความคิดบ่ได้ ฉะนั้นความคิดตัวเองนั่นแหละจะต้องควบคุมความคิดตัวเอง ก็เรียกจิตในจิต อีกอย่างหนึ่งว่าสติกำกับจิต มันมีวิธีแล้ว กายเวทนาจิต ธรรม นั่นแหละคือธรรม คือสิ่งทั้งหลายทั้งปวง ฉะนั้นจึงว่าให้คิดถึงลมหายใจเข้าออกมั่ง เฮ็ดบาดนอนก็ได้ดอก มันบ่เฮ็ดงานแล้ว ตัดใจออกแน่นำงาน ใจไปเฮ็ดงานบัดนี้ เมื่อเฮามีสติ เฮาระลึกถึง อันนี้เฮ็ดให้เกิดทุกข์ อันนี้เฮ็ดให้ดับทุกข์ ภาวนาอยู่กับลมก็นาน อยู่ไปเฮ็ดไป นั่นแหละ เอา พอ